আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। বেক্কুনরে শুভেচ্ছা জানাই। অনারা চাইতে লাইগ্গুন বলখালী TV 24 Facebook page এবং ইউটিউব চ্যানেল। আজির গরম গরম হবরত কিছু শিরোনাম দির। ইরান এবং আমেরিকার যিবে যুদ্ধ বন্ধ অইবাল্লা বুলি পাকিস্তানর মাধ্যমে উগ্গো সমাধান অর, আজি ইরানর ফক্ষত্তুন উগ্গো চিডি গিয়ে, সেই চিডি ট্রাম্প চাচু ফরি মাথাত আত কিল্লা মারিগিয়ে। দ্বিতীয়, সৌদি আরবর বাদশা এই যুদ্ধ লই কি বিবৃতি দিয়ে ইয়ানর বিষয় নিয়ে। তৃতীয়, হরমুজ প্রণালী নদীর নিচে এরে 700 প্রতিষ্ঠানর কেবল গিয়ে, ইন্টারনেটর কেবল, দি অল স্কোর কেবল যিবে গিয়ে, ইবার উদ্দিদি আবার টোল আদায় গরিবো বুলি এইল্লে ইরান ঘোষণা গরিগিয়ে। এখন বিস্তারিত। দর্শক, অনারা জানন, 40 দিনর যুদ্ধর পরে পাকিস্তানর মাধ্যমে যুদ্ধ বন্ধ অইবাল্লা বুলি উগ্গো শান্তিপূর্ণ উগ্গো আলোচনা চলের। আমেরিকার বাদশা ট্রাম্প চাচু পাকিস্তানর মাধ্যমে ইরানরে প্রস্তাব দিয়ে। এইল্লে হগ্গো দুবো প্রস্তাব এলোমেলো গিয়ে। সুতরাং আজি যিবে ট্রাম্প চাচুর যে চিডি আগে দিয়ে, চিডির উত্তর অপেক্ষা আছিল। ইরানে কি উত্তর দের, সে উত্তর ট্রাম্প চাচুর আতত যখন আজি চিডি আইস্যে, চিডি ইয়ানত যিন যিন হইয়ে, সুতরাং ট্রাম্প চাচু যিন ইরানরে হই দিয়ে আগে, ইয়ান গরন ফরিবো, ইয়ান গরন ফরিবো, ইয়ান গরন ফরিবো, ইয়ান গরন ফরিবো, তখন আঁরা যুদ্ধ বন্ধ গইজ্জুম। কিন্তু ইয়া উল্টো গিয়ে, উল্টো অনর পরদি ইরানর ফক্ষত্তুন ট্রাম্প চাচুর আতত যে চিডি আইস্যে, সে চিডিত প্রথম নম্বর থইবার দিকে ইউনিয়ন যিবে আশা গরি বুঝন তো, ইবে বানাই দেরি, ইয়ানর বিষয় নিয়ে আঁরা হনো আলোচনা গইত্তাম ন। এক। দ্বিতীয়ত আইস্যে দেখি হরমুজ বিষয় নিয়ে আঁরা হনো আলোচনা গইত্তাম ন। কারণ প্রতিটি রাষ্ট্রত যাত্রার সীমানত তারা টোল আদায় গরে, সেভাবে আঁর রাষ্ট্রত হরমুজত আঁই টোল আদায় গরিম, ইবা আঁর অধিকার আছে। দুইয়েন। তিন্নেন, 40 দিনর যুদ্ধত যা ক্ষতিপূরণ অইয়ে, ট্রাম্প চাচু দন ফরিবো, সুতরাং নেতা কাকু দন ফরিবো, সাথে আরব আমিরাত, আরব কান্ট্রি যারা সহযোগিতা গরিগি আমেরিকার ফক্ষই আলু হাটর মাইলগি হারে ইরানরে, ইতারা বেক্কুন মিলি 40 দিনর যা ক্ষতিপূরণ অইয়ে সম্পূর্ণ অর্থ বেক্কুন দন ফরিবো। তৃতীয় নম্বর। চতুর্থ নম্বর আইস্যে দেখি ইরানরে এত অনেক বছর ধরি যিবে নিষেধাজ্ঞা দিলে কি, নিষেধাজ্ঞার কারণে ইরান একদম ডলার, সরি, তারার মুদ্রা অনুযায়ী একদম হম, আঁরার বাংলাদেশত্তুন হম। সে নিষেধাজ্ঞা যিউন দিয়ে প্রতিবন্ধ নিষেধাজ্ঞা ইবে তুলি ফেলন ফরিবো। চতুর্থ নম্বরত যুদ্ধ ইবে কয়েকখান রাষ্ট্রর নাম ধরি ইতারারে আমেরিকা এবং তার বড় ভাই নেতা কাকু, এই দুজন ওই যে জাগার নাম হইয়ে, লেবাননর নাম হইয়ে, তারপরে সুতরাং আরো কয়েকখান রাষ্ট্রত হইয়ে, এরে হনো যুদ্ধ গইত্তে ন। এরপর আরো শর্ত দিয়ে আঁরা এখন টোল আদায় গরি দি ইবে ওপেন ঘোষণা গইল্লাম। সুতরাং এই জিনিসগিন যখন ট্রাম্প চাচু যখন উইন্নে, উননর পরদি তখন মাথাত আত মারিগি, তখন এখন আবার ট্রাম্প চাচুর হার্টবিট ইবে N N N গরে, N N গরে, এন এন গরে। এই ইরান আঁর হতা ন মানের, ইরান এত বড় সাহস কি, ওই আগের মতন ফালাফালি গরে, লাফ লাফ লাফ, ইয়ান গইজ্জুম, ইয়ান গইজ্জুম, অমুক গইজ্জুম, আলু পাথর মারি উড়ে দিম, এই সে টেসা যিন আগেত্তুন অতি হইয়ে সে ফালাফালি। সুতরাং এই যে হবরগান এই মুহূর্তে থইর, অনারা গণমাধ্যম হবর আজিয়া নইলে হাইল্লা অনারা ফাইবেন। আঁই অগ্রিম যিবে জানাই দির। এরপর দ্বিতীয় নম্বরত আইদ্দে, আজিয়া সুন্দর উগ্গো সৌদি আরবর বাদশা সালমান সাব যিবে উগ্গো টুইট গরিগি, অনারা এক্কানা কষ্ট গরি সৌদি আরবর গণমাধ্যমর হবরত্তুন অনারা আঁর হতার লই মিল আছে কি নাই এক্কান যাচাই গরিবেন। আঁই অনারারে এখন জানাই দির। সে সৌদি আরবর বাদশা হইতে চার দেখি নেতা কাকুর দেশ, আর তাম চাচু দুইজন মিলি এই আরব মধ্য রাষ্ট্র যারা আছে, মানে কি আরব রাষ্ট্র যারা যারা আছে, তারার উপর উগ্গো কি জুলুম, জুলুম, জুলুম গরের। ইয়ান হনবতে আঁই মানি লই ন ফারির। ডাইরেক্ট আজি বিবৃতির ভিতরে এইল্লা উগ্গো হতা হই ফেরি। এরপরে আরো কিছু হতা হইয়্যে, যিন যে ভাষা দি হতাগিন হইয়্যে, সে ভাষা বেদি অর্থ দেহা যার দে কি সৌদি আরব আস্তে আস্তে ইরানর ফাশে আইযার গই। সরি, এক্কান হতা হই ন ফারি, ইরানর মিলিয়ন মিলিয়ন টিঁয়া আমেরিকা ফিক্স গরি লেক্কে দে বেক্কিন ইরানরে দন ফরিবো, এইল্লা উগ্গো শর্ত দিয়ে। তৃতীয় নম্বর, হরমুজর নদীর নিচে সাতখান প্রতিষ্ঠানর কেবল, ইন্টারনেট কেবল বিশ্বর বিভিন্ন রাষ্ট্রত ঢুকি গেইয়্যে। ইউরোপ আছে, আমেরিকা আছে, আর বিভিন্ন কান্ট্রি আছে। যে কেবল ইন আছে, এখন ইরান সে ইবারে ব্যবহার গরি আরোগ্গো সুযোগ লর। কৌশল খেলা হুন্দি ঘুরি যার গই। সে ইরানও হইতে চার দে কি, এহনত্তুন আঁরা লইদ্দি যিবা জাহাজ এই যায় হরমুজত, ইবাত্তুন টোল আদায় গরি, এখন আঁরা ঘোষণা গরিদ্দি কি, হরমুজর নিচে যিবা কেবল আছে, বিভিন্ন রাষ্ট্রত গেইয়্যে গই, আঁরা এহনত্তুন সে কেবলর কি টোল আদায় গরিবুম। খেলা হন লেভেলর চলের চন। সুতরাং অনেকজন অনারা আরো হইতে লাগুন যে কামাল ভাই তুই তথ্য ইন হড়ে ফস। জি, তথ্য ইন আঁই সংগ্রহ গরির এবং কিছু সোর্সর মাধ্যমে খবর লই, যিয়ে সত্য। মনে গরন 100আন খবর ফাই, 100আনত্তুন ফাঁচখান জিনিস আঁই বুঝি সুঝি আনিমে আঁই অনারারে জানাই। সুতরাং এর কোনো ভুল তথ্য আঁই ন দির। অনারা যে আজি আঁই যে হতাগিন হইর, হতাগিন অনারা আজি রাতিয়া নইলে অথবা আগামীকাল অনারা বিশ্ব মিডিয়াত দেখিবেন এবং কি কি সোশ্যাল মিডিয়াত দেখিবেন। দর্শক, আঁই আবারও অনারারে এক্কান জিনিস জানাই, আঁই নতুন, আঁর হতাত সমস্যা অইত ফারে, মানে হতা গোছা হইত ন ফারি। দ্বিতীয়, আঁই হতা হইদ্দি আঁই এক্কানা লেবাই, যিয়ে সত্য, কোনো সমস্যা নাই। তাই বলে কি আঁই হাজ বন্ধ গরিবুম? না, আঁই হাজ বন্ধ গইত্তাম ন। আঁর মতন আঁই হাজ গরি যাইয়ুম। ইনশাল্লাহ, অনারা আঁরে সাপোর্ট গইল্লে অবশ্যই আঁই বিশ্ব খবর তুলি ধরিবাল্লাই চেষ্টা গরিবুম। আজির মতন ভিডিওত্তুন বিদায় নির। আল্লাহ হাফেজ।